జోగులాంబ గద్వాల్ జిల్లాలోని ప్రతి విద్యార్థి విద్యతో పాటు కళారంగంలో రాణించాలని ప్రభుత్వ డిగ్రీ కళాశాల ప్రిన్సిపల్ షేక్ కలందర్ బాషా తెలిపారు. మాదక ద్రవ్యాల నిర్మూలనపై ఆర్ఎక్స్ ఫ్లోర్ మూవీస్ వారు కళాశా సెమినార్ హాల్లో నటీనటులను ఎంపిక చేశారు. ఈ కార్యక్రమానికి కళాశాల ప్రిన్సిపల్ ముఖ్య అతిథిగా హాజరై ప్రసంగించారు. సినిమా రంగాలు సమాజానికి మంచి సందేశాన్ని అందిస్తున్నాయని తెలిపారు. మాదక ద్రవ్యాల నిర్మూలనపై తీసే చిత్రం విజయవంతం కావాలని కోరారు. ఈ సినిమాలో గ్రామీణ ప్రాంతపు కొత్త నటీనటులను, హీరోయిన్లను ఎంపిక చేయడం అభినందనీయమన్నారు. చిత్ర నిర్మాత అతికా రహమాన్ మాట్లాడుతూ మన తెలుగు రాష్ట్రాల్లో మాదక ద్రవ్యాల వినియోగం ఎక్కువగా ఉందని అన్నారు. ముఖ్యంగా విద్యార్థులపై దీని ప్రభావం వలన విద్యార్థులు తీవ్రంగా నష్టపోతున్నారని తెలిపారు.